আর পান খাইতায় কিতা রে বা সোনা, অত খেসমা খেসমা পান। ছি, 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 ছি। হকলতা দুই নম্বর অই গেছে। না। দেশ আর দেশ রইছে না, দেশ হান-দেশ অই গেছে। যেটা রাত দিবা এত। আইজ যাইতাম না বার অইয়া। আইজ আর যাইতাম না। কেনে, কিতা অইছে? কিতা অইছে কই যাই? কিতা অইছে কই যাই? তুমি আমার কিচ্ছু জানো না গো। তেরা মিয়া গিয়া যে বাকবাকুম করে, ইখান কইতে পারো নি? কে কার লগে বাকবাকুম করে? বুঝাইয়া কও। এই, বুঝিও না বুঝার বানা করছ কেনে? কেনে রে? তোর ফুড়ি কই? ডাক দে, ডাক দে। এরে হুনো, আমার বিয়ার লাখ ফুড়ি। তুমি যখন তখন গাইল্লাইতে পারতায় নায়। কিতা কইলে? কিতা কইলে? ডাকে কইছে, বাপে বেটা গাছে গুটা, মায়ে কি আর গাইয়ে কি? তুই এত নষ্ট করিয়া, তুই যেলা ফুড়ি ওলা। এই, স্টপ অই যা। তুই আমার ফুড়ি নষ্ট কররে, কইতে পারস নি? আমি কিলা নষ্ট করলাম? এই, হাছা করি এখান কথা কছাইন। তোর বাপে তো কইছে তুমরা পাটোয়ারি বংশ, তুমরা মিছা মাতো না। কিন্তু তুই আমার সংসার অওয়ার বাদে প্রচুর মাতছত আমার লগে, ইখান বড় গলা করতে পারতে না। কিন্তু আইজ এখান হাছা করি কছাইন, তুই কিতা তোর ফুড়ির সুখ চাস না নি? আমি কইছি নি সুখ চাই না, এমন অসুখর কিতা অইছে? এরে হুন, কথা যেখান কইরাম কান ভরিয়া হুনিস, ইখানে তুই যদি বার অইয়া যাইবো, কাস্টারর বাইচ্চা, তে মারি দিছি তোরে। হুন, ঘটনা অইলো গিয়া, তেরা মিয়া যে আছে, তেরা মিয়া যাতে আমার বাড়ির ত্রিসীমানাত না আয়। যদি আয়, লাম্বা টেঙ্গি দা লইবে, লইয়া দৌড়াইয়া দিবে। আমি তো না করছি, এর বাদেও আয়। বেলাত বেশরম, হায়া শরম নাই। তোর লাখান, তোর লাখান। সরর চামড়া, বুঝছত নি? আমি যেন তো বাইরে গেছি, ইয়াল্লা, ছি, ছি, ছি। যদি তার শরীরর মাঝে মানুষর এখন যেটা চামড়ার ছিটা থাকতো, তার বাদেও, মানে, হে ইখান হুনলো নে। মানে, এক কাম কর, তারে যে মুহূর্তে দেখবে, কথা মনো রাখবে, যে মুহূর্তে দেখবে টেঙ্গি দাও দি, বাল্লা, যাতে খাওয়ার অগুন কাটি যায়, বাদে আমি কেন দেখ। বুঝছো? বুঝছি। ফুড়িরে যদি কুনু কারণে ফুড়িয়ে কিছু মাতবার সায় দিবে, তোমার খারাপই আছে, তোমার খারাপই আছে। যাও। আচ্ছা, শোনা। দেখিস, মুখ পুরা মারে দিলে। আল্লাহ, ঘটক গুতারে পাইলাম না। কইছে পাটোয়ারি বংশ। কি সুন্দর বেটি। হায় রে হায়। দেখতাম পারলাম না গিয়া। না দেখে আনছি আনিয়া দেখো। রাইত দেখলে আমি নিজে তো রাইত যাই। ফিরিত, হায় রে ফিরিত। বেহায়া মনটা লইয়া তোমারে ভালোবাসিয়া, আইজ আমার ঘটিল জঞ্জাল। বেহায়া মনটা লইয়া তোমারে ভালোবাসিয়া, আইজ আমার ঘটিল জঞ্জাল। ও বন্ধু রে, তোরে ভালোবাসি বলে লোকে কয় চান্দা। কাটা গাইল বন্দিয়া, কাটা গাইল বন্দিয়া, তুলছস তুই গায়ের ছাল। আইজ আমার ঘটিল জঞ্জাল। অইছে, এখন তুমি যাও, কেউ দেখিলাইবো। তোমার বাজান বাজারো গেছইন, আমি দেখছি। আমি বুঝি না, তুমি রোজ রোজ ইতা কেনে করো? একদিন না দেখা করলে কিতা অয়? বেহায়া মনটা লইয়া তোমারে ভালোবাসিয়া, আইজ আমার ঘটিল জঞ্জাল। বাহ! গলাত সুর আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জঞ্জাল ঘটি গেছে। ভাতিজা। এই, সর, সর। ওরে যে আমি কষ্ট করি গুতা দে। তোর কিতা হায়া শরম নাই? এই, তোর লজ্জা শরম কিচ্ছু নাই রে? চাচা, ব্যাপার অইছে, আমি আপনার ফুড়িরে ভালা পাই। আর ইখান অইলো কি হাছা কথা। ইখান তো চাচা আমি শরমাইরাম না। ভালা পাওয়া তো ভালা তো পাইতাম পারি চাচা, পাইতাম পারি না নি ভালা? আমি ফুয়াটা বাদ দি, আমি উবা, ভাতিজা, উবা, উবা, উবা। কছাইন, পিয়াইজর কেজি কত? পিয়াইজ তো মাঝখানো একবার 150 টেকা আছিল চাচা। Apple rate down করি দিছে। অখন আবার ঘুরি ফিরি বটর তল জাগাত গেছে গি। আলুর কেজি কত? আলুর কেজি তো আলু OLA up down করে, আকাশ পাতাল আপ ডাউন করে চাচা। আচ্ছা, চাউলর কেজি কত? আমরা তো নিজে আলবা, আব্বায় যে করইন। লইয়া খাও না? না, লইয়া খাই না। তুমি আমার চাউল দিমু চাচা, লাগলে আপনার দিমু, বস্তা বস্তা দিমু। চুপ! তুই চাউল দিতে কিতা? তুই যে আমার ফুড়িরে ভালা পাস, হেই, তুই আমার ফুড়িরে খাওয়াইতে কিতা? জিনিসপত্রর যে দাম, এ তুই কয় টেকার বেটা? তুই কয় টেকার বেটা? তুই যে এই যে উল্টা পাল্টা কররে আমার ফুরির লগে। চাচা, আপনে আমারে এনকার কররা না, চাচা। তোরে এনকার কিতা করতাম? এই ফান্ডার বাচ্চা, তোরে এনকার করতাম কিতা? দেখো। তোরে কতদিন নিষেধ দিছি না, তুই আমার ফুরির ঘরে ঘরে ঘুরবে না? আমি তাইরে বালা পাই, চাচা, বালা পাই, আমার অন্তর থাকি বালা পাই, চাচা। মার, মার, মারি দেউক্কা, মার, মারি দেউক্কা, বাড়ি মারি দেউক্কা। ওই যা, আর কোনোদিন আমার বিয়া আইবে না। যা, যা। বালা পাই রে বাপ। হেই, আবার বালা পাস। বালা পাই, বাবা, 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 আমিও গারুয়া। তুমি বালা পাওয়া বুঝবা কিতা? তুমি বালা বাসিয়া বিয়া করছো নি বা কোনোদিন? গুলামর ফুয়ারে বালা মুল্লা নাই, না বান মারি মারাইলাম। অনে ইবা দূর দাম কিলা। ইয়া আল্লাহ শাফি, আল্লাহ মাফি। ঘুমাই, ঘুমাই, আল্লাহ, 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 আল্লাহ। বাবা, ওই যাই কি রে? ও বেটি মাই, তুই ইতা কিতা হালত লাগাইছস? আমি কিতা লাগাইছি আম্মা? তুমিও দেখি আব্বার সুরে মাতো। ও ভাই আয়, বয় আইয়া, তোর লগে মাত আছে, আয়। তোর আব্বায় চাইরা কানাডিয়ান, আমেরিকা, ওতার লগে বিয়া দিতা। আর তুই যেতা হালত লাগাইছস গো মাই। তানর যদি অত লোভ, তে তান দেখো, লন্ডনিয়ান নাই আমেরিকানি ফুরি বিয়া করিয়া তাইন যাইতা গিয়া। ছি, ছি, ছি। তুই ইখান কিতা কইলে গো? তোর আব্বারে তুই লন্ডনি আমেরিকান ফুরিন্তর লগে বিয়া দিলাইরে। তোর আব্বারে ছাড়া আমি একদিনও থাকতাম পারতাম নায়। আমিও তারে ছাড়া থাকতে পারতাম নায়। কিতা? কিতা কইলি তুই? তোর কথায় তো লাগে তুই বিয়া করিলাইছস। করবার দিরায় নি? জামাই বউয়ে যে কেরেং লাগাইয়া রাখছো, কিলা বিয়া অইতো? ও সোনা মাই গো, তুইও তো বেহায়া বেলা দিছস নি গো মাই। মাই গো, হুন, মাইর কথা মান দে গো মাই। দেখ, হে বেরোজগার, রুজি রুজি করে না। ভাইয়ে বিদেশ থাকি টেকা পাঠাইলে তো এ খায়। আম্মা, রিজেকর মালিক অইলো গিয়া আল্লাহ। ও সোনা মাই, মাইর কথাখান একবার মান। দেখো গো, দেখো, আমার ফুরিরে তেরা মিয়া তাবিজ করিলাইছে। আমি যাইতাম অইবো, যাইতাম অইবো মোল্লার কাছে, তাবিজ আনতাম অইবো, তেল পড়া আনতাম অইবো, পানি পড়া আনতাম অইবো। হুন গো মাই, হুন, মাইর কথাখান একবার হুন। ইগুর লগে পাগল অইয়া লাভ নাই। দেখো অবস্থা। ইস। এ আনা বাড়িত নি রে? আনা? ও, কাট্টুশ ভাই। এ, ঘরর ভিতরে এই দিনে দিবার বেলা গরমে উঠা আছে নি? ও ভাই, আছি। শরীরও জুইত না। তুই কুনু খবর জানাইলে না আমারে? ভাইসাব, সময় পাইরাম না গিয়া আপনার বাড়িত গিয়া খালি খবরটা কইতাম। না, না, ইখান আমি বুঝরাম, তুমি বউত বিজি। তুমি প্রচুর বিজি, ইখান আমি বুঝরাম। কিন্তু ঘটনা অইলো আনা মিয়া, আগর তিতা হেশর মিঠা বালা, বুঝছো নি? ইখান ঠিক, ইখান ঠিক। আমার রে ভাই, ই ফুটি টেংরায় দারকিনায় অইতো নায়। আমার লন্ডনি আর না আমেরিকান লাগবো। কাট্টুশ আলীর নজর তো আমি। না, ইতা আমার উপরেদি, উপরেদি। ভাইসাব, ফুবর গাঁওর এগু দামান আছে। 1 লাখ টেকা দিলাইলে আইজুকে তারিখ লই আইলাম। এ দামান কুন দেশি? লন্ডনি, লন্ডনি। লন্ডনি? ওই, লন্ডনি। এ বেটা আনা মিয়া, দিন দিন তো তোর বুদ্ধি মাথা থাকি আটুর নিচে গেছে। হে? তুই কিলা কইলে আমার ফুরিরে না দেখাইয়া টেকা 1 লাখ দিলাইতাম? হে? আমার ফুরিরে দেখতে অইবো, আমার ফুরির চুল কিলা, চউখ কিলা, নাক কিলা, দাঁত কয়টা? তার বাদে না আমি, দেখা বাদে না আমি টেকা দিতাম। ভাইসাব, হে? আপনার ফুরিরে তো ফুয়ায় দেখিলিছে। হিদিন যে কামালর বইনর বিয়া, হে। আপনার ফুরি সেন্টারো গেছে। হে। অউ সময়ে দেখিলিছে। ও, কাম গাইলিছে হে। নানি, বিয়াত দেখিলাইছে। এই, এই খরাফর খরাফ। তুই কেনে আমারে কইলে না, আমার ফুরিরে যে হে বিয়াত দেখলো, কেনে কইলে না? আমার ফুরিরে লাগিতে আমার রাস্তার ফুরি নি? বাড়িত আইয়া দেখতো, সালামি দিতো, আংটি এটা বদলাইয়া দিতো। হিনো রাস্তাত দেখিল কেনে, বিয়াত দেখলো কেনে? হে? ইখান তুই আমারে জানাইলে না? ভাইসাব, হে? রাগ করইন না। আমি ভাবরাম, ওই যে আপনে টেকা 1 লাখ দিতা পারবা। কিতা কইলে? এই আনা মিয়া, তুই জানোস না কাট্টুশ আলীর আত উপরেদি? কিতা জানো? তুই জানা বাদেও কেনে কইলে? তুমি টেকা 50,000 বলন নিবায় মে, তুমি বিয়া অখান রেডি করো। দামান আমার বাড়িত লইয়াও। এই, কাট্টুশ আলী মিছা মাত মাতলা কইলে। তে আমি 1 ঘন্টার ভিতরে আইবো। 1 ঘন্টার ভিতরে না, তুমি মাতিয়া গিয়া বালাইলা আমার সম্পর্কে, আমার বায়োডাটা, আমি কিতা, কাট্টুশ আলীর আপাদমস্তক তুমি তারারে জানাইবা। চাও থাকি মাথা পর্যন্ত তারা জানতে অইবো। ইখান তো তারা জানে, আর আমি তো বুঝি না, আপনার কথা কইলে কিতা পুরা করি করি। না, তুমি আমার সম্পর্কে মিছা মাত মাতিও না। তুমরার অউ ঘটক অকলর এক সমস্যা, বুঝছো নি? আমি এক সময় ঘটকালি করছি, কিন্তু তুমরার লাখান ই যে হাছায় মিছায়, ই বেইমানি ফেইমানি করছি না। হাছা মাত মাতিও, আমার যেতা আছে অতা। খালি কইবা অখান, ইখান মনো করি কইও যে কাট্টুশ আলীর আত উপরেদি। ভালা লাগছে। আরে বেটা, কাট্টুশ আলীর ফুরি, এক পিস, কি জিনিস? ইগু অর্ডারি। এর লাগি তো আমার সবার ইসলাম করি। টেকা তুমি টেকার কুনু চিন্তা করি না, তুমি আরো 50 বলন নিবায়। চা পানির ব্যবস্থা রাখবো তুমার লাগি। 1 লাখ দিয়া আরো 50 বলন দিমু, তুমি বিয়ার মাত অখান রেডি করি দামানটা আমার বাড়িত লই যাও। আমি অনে যাইরাম। যাও, তুমি অনে যাও, আর তনে যাও, যাও। আমি যেখান কইছি ওখান করো। আর লেট করতাম না, আমি বলি নাই। অয়, যাওগি, যাওগি, যাওগি। তবে যেটা মাত মাতবায়, আমার সম্পর্কে বালা অইলে আমার আত উপরে দিকে কিন্তু কই দিও। ইখান তারাও জানে। আমি কইয়া আইছি তো। ইখান বালা অইলে কইও। তাহলে এইজন, ওকে। এই তুমি জানাইও, দেখিও মতে তুমি বাদে আবার, আর বাদর চক্কর আইয়া আনলে তোমারে পাইলে যদি না তুমি বলে। আমি বিয়ালে আপনার বাড়িত কইয়া আইতাম। ওকে। তার আমি কিছু লিয়ে আইবো। হাবি গুষ্টি না, খালি জামানা না। হাবি গুষ্টি বিয়া করতো নি আমার ফুড়ি? অয়। দেখছে। অইছে। ও তারা এনে দেখাইয়া, তারা ময় মুরব্বি দুই চাইরজন আনিয়া, মাত কথা মাত ফাইনাল করি দিতাম। আচ্ছা। ঠিক? এখানে আমি আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মনে করি এখানে করি। অয়। এই হাওয়ারুন। এ হাওয়া কই বে? কিতা অইছে? আইলাম। তুই আবার রাখতো না, তোর ফুড়ি পাঠা। পাঠাইলাম। জি আব্বা। বও না। তোমার বাবার নাম কিতা? কাট্টুশ আলী। নাম ডাক আছে নি? জি। আর তুই দিগান জানো নি? হ্যাঁ? জি। এই, তোর বাপর মান সম্মান আছে নি? আছে। কতদিন ধরে নিষেধ করছি, কতদিন নিষেধ করছি বলে এই তেরা মিয়ার লগে, এই তেরা মিয়ার লগে বেড়া লাগাইস না। কেনে যাস, কেনে মাতস, কেনে মাতস? তোর মার কাছে তো চাইছ। ঘটক মরি গেছে। আর নাইলে ঘটক বাড়িয়ে মারিলাম রে, ঘটকে কইছিল বালা। বুঝছত নি? তোর মার বলে আইনা তো আমি কি বিপদি তোর মারে আনিয়া। মার কিচ্ছু, মার রক্ত পাইও না, বাপর রক্ত পাইও। যদি আর একদিন দেখিলিমু, যে অতদিন তো তেরা মিয়ারে ভালা লাইছি, অখন কার দি তোমারে, তোমার কমরো মারমু। যাও, উঠো, উঠো। এ হাওয়ারু, এই হাওয়া। কিতা অইছে? এ ভাইয়া, এ ভাইয়া, খরাপর খরাপ তুই আয়। আনো বও। কিতা অইছে? ফতফতি করে নি, এই দাঁড়াই সাবর ফুড়ি। ফতফতি করে নি। এই, তোরে আমি কইছিলাম নি, বলে ফুড়ি কুনানো যায় না যায় সবসময় খেয়াল রাখিস। হে? আইজ ফুড়িয়ে হে গান গায়, ও তেরা মিয়া, হে মাইলে গান গায়, আর তাই হুনে বইয়া পুকুরি ঘাটো। আমার মান সম্মান নাই? মান সম্মান নাই নি? আছে মান সম্মান। তে, ই নষ্ট করে কেনে? তোরে আমি কত করি বুঝাইতাম। রাইত অনো ফুতিয়া বুঝাই। আটতে বুঝাই, বইতে বুঝাই, মুততে বুঝাই, ফুততে বুঝাই। এর বাদে তুই বুঝাস না কেনে? আমি কিতা করতাম তে? ফুড়িরে বান্ধিয়া রাখতে করো, আটকে রাখতে, চউখে চউখে রাখতে। অখানো আমি কিতা কইয়া দেওয়া লাগবো নি? আমার যে আত উপরে দি, আমি তো বিভিন্ন জাগাত যাই, হি? আমি কিতা ঘরো ফারাই দিতাম? এই দায়িত্বটা তুই পালন করতে পারস না। আচ্ছা, করমুনে রে সোনা। কুনদিন করবে? আবার মুখ মুড়াই দিনি। তোরে আমি যেমনে কিতা করতায়? কিতা করতায় জুতা দিয়া? জুতা ধুলা। জুতা ধুলা না নি? খালি ফেফড়ি লই। আমার লগেও পারবা ফেফড়ি লইতা। আর কেউর লগে নায়। আমি গত রাইত যে স্বপ্ন দেখছি, অখন দেখরাম আমার স্বপ্নটাও বাস্তবায়ন অই যার। ইস, তুমি তো দেখি খামোখা টেনশন কররায়। আরে বাবা, দামান্দরে আগে দেখিয়া যাউক্কা। দেখবায় আমি দামান্দরে সরাসরি কইমু, আমার একজনর লগে সম্পর্ক আছে, তখন এমনেও বাগবো। মিষ্টি, তুমি রাজি অই যাও। ইখানে যদি তুমার বিয়া অয়, তুমি লন্ডন যাইবায়, তুমি সুখী থাকবায়। আর তুমি যদি সুখী থাকো, আমার গেছে ভালা লাগবো। পাগল অইছো নি তুমি? চিনা নাই, জানা নাই, ই লন্ডনিরে আমি কিলা বিয়া করমু? আইজকাইল চিনা জানাত সময় লাগে না। তুমি আমারে অবিশ্বাস কররায়? আমরার অতদিনর সম্পর্করে তুমি মাটি চাপা দিতে চাইরায়? বিশ্বাস করো মিষ্টি, আমি তুমারে খুব বেশি ভালা পাই। এরলাগি তো তুমি দেখো না নি, তুমার বাপে বারবার আমারে উষ্টা ধোকা দেইন, এরপরেও বেহায়ার লাখান আমি তুমার গেছে আই। তুমি কইলে আমি এখন এক কাপড়ে তুমার লগে আইতে রাজি। তুমার উপরে আমার অনেক বিশ্বাস আছে। যাও, ঘরো যাও। বেহায়া মনটা লইয়া তুমারে ভালোবাসিয়া, আমার কঠিন গঙ্গা। বাবাজি, লন্ডন আপনে কিতা করইন? জি, আমি রেস্টুরেন্টো কাজ করি, আমরার নিজস্ব রেস্টুরেন্ট আছে। ও, রেস্টুরেন্টো? রেস্টুরেন্টর বাবুর্চি খারাপ নায়, বালা, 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 বালা। বেতনও বালা। ও, তো অপু, ইখানো পিয়াইজর দাম কত? জি। মানে বিষয় অইলো গিয়া, পিয়াইজ এমন এক জিনিস, কুনু সময় দেখবা এগু আপেল অই গেছে, আর কুনু সময় অই যায় মূলা। কিতা কও বা, কানা মিয়া? ভাইসাব, ইতা বাদে পাইমু। ফুড়ি গুতারে আনিলাও। অয়, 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 না, ফুড়িরে তো আনি। কই বেটি, ও মাই মিষ্টি। ও বেটি, শরবত লইয়া আও চাইন বাদি। মাশাআল্লাহ। আর গো মাইয়া। বাবাজি, সালাম করো। শরবত খাও। বও। তো বও, মাই তোমার বাবার কান্দাত বও। শরমাইয়া ফুড়ির মুখে দি মাত বার অয় না। বাবায় যুদি কই মাতো, তে মাতো না, না মাতুন না। ইতা সবতা আমার বাবারে আমি কইছি। অয়, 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 আর আমি গলাবি যাও, গলাবি যাও। লন্ডনর বাবুর্চিন্তরও দাম আছে। খারাপ না, এরা তো যে সুয়াদে রান্ধে। বাংলাদেশো দিতা মনে করলা তেলে বেলে দিয়া বড়াই দেয়। বাগার টাগার নাই এই। আরো কিতা সিরকা দিলা? ও, ইয়ালা সিরকা তো নষ্ট। হিদিন জমিরর ফুড়ির বিয়া। অয়, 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 অয়। ভাই, 2 দিন। খাও, বাবা। আনা মিয়া, এক কাজ করি। ও আমার ফুতে আর ফুড়িয়ে তারা মাতুক, দেন প্রাইভেটে মাতুক। ওই, বুঝছো? তারা আমরা ভাই আটিয়ে। ওই, আইও। মাতো তুমি আর কুছু জিগাইবার অইলে রে ফুত। ইতা ফুড়ির পাইছে না। ইতা লাখ হবে এটা। বও বাবা, আছি আমরা বারে আছি, বিড়ি সিগারেট খাইলাম। আমি ফরহাদ রেজা, আমি লন্ডন থাকি আইছি। জি, আপনার নামটা কিতা? আপনে মাতউক্কা, শরমর কিচ্ছু নাই। জি, আমার নাম মিষ্টি, আর শরবতও যে মিষ্টি। আপনে শরবত খাউক্কা। আপনে যেলা সুন্দর, আপনার নামটাও সুন্দর। জি, ধন্যবাদ। ওয়েলকাম। আজ যে কারণে আপনার বাড়িত আওয়া, তা আপনার মতটা কিতা? আপনে অইলা গি লন্ডনি মানুষ, লন্ডন থাকি আইছইন। আমার মত থাকি আপনার মতটা জরুরি। আমারে আপনার কিলান লাগছে? কি সুন্দর লাগছে, আপনার মনটাও সুন্দর। আপনে লেখাপড়া কতখান করছইন? জি, ইন্টার কমপ্লিট করছি। বুঝছো নি, কাটুখালী চাচার ফুড়ির বিয়া লাগি যার। লন্ডনি এক পার্টিয়ে দেখিয়া গেছে। যাক রে বা, আল্লায় দেউক, বিয়াখান অই যাউক, বুঝছো নি? ও বেটায় খুব চেষ্টা করে ফুড়িরে লন্ডনির গেছে বিয়া দিতো। কাটুখালী উপরে দিয়া হাত আছে। ও, এর লাগি বেটা বহুত দিন থাকি চেষ্টা করে ফুড়িরে লন্ডনির গেছে বিয়া দিতো। আল্লাহ মাবুদ, এখন আয় না, আয় না। যদি থাকে নসিবে, আপনি আপনি আসিবে, জোর করে মন হরণ করো না, করে ছলনা, এই যে বিষম যন্ত্রণা। ভাতিজা। সালাম আলাইকুম। মনে করো তোমার নসিবো নাই। নাই? অয়। চাচা, নসিবর মালিক অইলা গি একমাত্র আল্লাহ রহমানুর রাহিমিন, বুঝছইন নি? তাইন চাইলে সবতা পারইন, আর তাইন যুদি চাইন না, তে অইতো না। চাচা, ব্যাপার অইছে, মন থাকি যুদি চাই, তে তাইন দিবা। বিশ্বাস চাচা, বিশ্বাস থাকতে অইবো মনর মাঝে। বাহ, বাহ বেটা, তোর তো দেখি বুকুত জোর আছে। তে কাম কর, তুই বুক ফাটা গান গা, আর চাচা যাই। চাচা, আপনে আমারে ছিড়াইরা রে বা চাচা, ছিড়াইয়া গেলা চাচা। ভালোবাসার মূল্য আপনেও দিলা না, আমার কিতা কইতাম রে বা চাচা। কেন পিরিতি বাড়াইলা রে বন্ধু, হেরে যাইবা যদি। কেন পিরিতি বাড়াইলা রে বন্ধু, হেরে যাইবা যদি। কেমনে রাখিব তোর মন আমার আপন ঘরে বাদি রে বন্ধু। বাদি তুমার ঘরো নায়, বাদা আমার ঘরো, আমার বাপ। তেরা ভাই, তুমি আমারে মাফ করি দিও। মিষ্টি, 7টা বছর ধরি তুমার লগে আমার সম্পর্ক। অউ পয়লা থাকিউ তুমার বাদা। আসলে তুমি কও চাইন, আমি কুনু বাধা মানছি নি? বেহায়ার লাখান আমি তুমার লগে দেখা করি। আসলে তুমার মত কিতা অখান কও। বিশ্বাস করো, আমার মত আছিল না। আমি তারে কইছি, আমার একজনর লগে সম্পর্ক আছিল। তুমার মত পাল্টাইলিছো নি? হে কইছে থাকো। আর আমারে কইছে, হে যুদি আমারে বিয়া করতে না পারে, তে বিষ খাইয়া মরি যিবো। আচ্ছা, তুমি কও চাই, আমার লাগি কেউ মরি যিতো নি? তাও বিষ খাইয়া? মিষ্টি, একটা মানুষ মরি যার, আর তুমি তারে বাঁচাইরায়, ইটা কিতা কম বড় কথা নি, কও চাই? যাও, তুমি বাড়িত যাও। তুমি হাছা কইরায় নি, মন থাকি কইরায় নি? আমি আমার মন থাকি কইরাম। এরে হুনো, আমার বিয়া বাদে তো আমি লন্ডন যাইমু, আর দেশো আইলে তুমার গান হুনমু। আর হুনো, তুমি কিন্তু বিয়াত থাকাউ লাগবো। থাকমু, আমি বিয়াত থাকমু। দূর থাকি আমি তুমার বিয়ার সাজটা দেখমু, তুমি কিলা সাজো। আচ্ছা রে, তুমি তো কইছলায় আমারে বিয়ার পরে একটা নাম দিবায়। এখন তো তুমি আমারে বিয়া করতায় না, বিয়া করলে তুমি আমারে কুন নাম দিলায় নে? না, না, হেই নামটা অখন বেমানান। এখন আমি তুমারে একটা সুন্দর নাম দিতাম চাইরাম। দেও, তুমার দেওয়া নাম লইয়া আমি লন্ডন যাইতাম চাই। মিষ্টি, আইজ থাকি তুমার নাম হাওয়ার মিঠাই। তুমি যেলা আমার জীবন থাকি হাওয়া অইগেছো, একবারে বিলীন অইগেছো। ঠিক হাওয়ার মিঠাই অলা মুখো দিলে একবারে হাওয়া অইযায়। হেরলাগি তুমার নাম রাখছি হাওয়ার মিঠাই। হাওয়ার মিঠাই? সুন্দর নাম তো। আচ্ছা, তে এখন যাই। তুমি আমার, আমি তোমার, এই আশা করে তোমারে পুষিলাম কত আদর। আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। কেন পিঞ্জিরার সনে তোমার বসতি, কেন পিঞ্জিরার সনে তোমার পিরিতি? আসা যাওয়া দিবানিশি ঘরে বাহিরে, তোমারে পুষিলাম কত আদরে। আমার মাটির পিঞ্জিরায় সোনার ময়না রে, তোমারে পুষিলাম কত আদরে। আইজ আমারে আনিয়া দেও রে আসমানের চান। আহ! সোনা বন্ধুর গান শুনিয়া। ও বেটি মিষ্টি, ও মিষ্টি। জি আব্বা। ও ভাই, আগো মাই। আইজ আমারে আনিয়া দেও রে আসমানে। জি আব্বা। বও। তোমার লগে বাবার জরুরি এক মিটিং। ও ভাই, বাবার মুখে দিছাও। বাবার লগে মিছা মাত মাতিও না। গলার তলে কিছু রাখিয়া মাতিও না। বুঝছো নি? বাদে লস অইবো তোমার। দামান কিলা লাগছে? মাশাআল্লাহ। নীরবতা মানে অইলো সম্মতির লক্ষণ। তোমার বাবায় ইখান জানো। আমি বুঝলাম তোমার পছন্দ অইছে। তোমার বাপে আনছি দামান। ইগু পছন্দ না অইয়া যাইবো কই? ইখান তো আমি বুঝলাম পছন্দ অইছে। বাবায় কিতা বেটি তোমার লাগি খারাপ জিনিস করবো নি? যাও, খুশি অইয়া যাও। ও, বও, বও। তেরা মিয়ার লগে বেটি বাক্কা চক্কর চাক্কর দিছো। বাবায় তো তারে খার দি দৌড়াইলাম। খার দি কত বাল্লা দি বাল্লাইলাম। তুমার কিচ্ছু আছে নি? থাকলে কইতায় পারো। ভাব সম্প্রসারণ করতায় পারো। জি না আব্বা, তার লগে তো আমার কিচ্ছু নাই। এমনে গাঁওত গেছি, দেখা অইছে, ও। কিচ্ছু নাই তো? জি না। বিয়াত মত আছে তুমার? জি, আপনে যেটা ভালা মনে করেন। ঠিক আছে। কথা থাকিও। যেখান কইছি ওখান। জি, আচ্ছা। যাও। হুঙ্গা তেরা মিয়ার ঘরো তেরা মিয়া। তুই মনে করছো, তার দি আমারে গোল দিলেই। খালি কয় আমার ফুরিরে বালা পায়, আমার ফুরিরে বালা পায়। কই আমার ফুরিয়ে তো না করলো, আমার ফুরিয়ে তো বালা পায় না। এখন তোরে দেখবে কিতা করি। তিন সুতা রড, না রড না, খার দি তুমারে বাল্লাই, বাল্লাই। কাঠপিসালি কি দিয়ে তুমি চিন্তায়। সোনা বন্দের গান শুনিয়া আমার দিলের সুতায় লাগলো টান। ও হাওয়া, এ কই বে? হাওয়া, আইজ আমারে আনিয়া দেউরি আসমানের চান। ও হাওয়া। অয়, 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 অয়। না, দামান তো এবারে ওটা দেখছি, দামানও এবারে মনে করছো যে চান্দর টুকরার লাগান। খুব সুন্দর, খুব সুন্দর। যেমন উঁচা তেমন মোটা। অয়, অয়, দুধে আলতার রং। অয়, অয়, আমার ফুরিরে পছন্দ অইছে, ফুরি পছন্দ অইতো না কেনে? অয়, যখন অইলে হকলরে কইও, তুমি যেন তার আইডিয়া দেয় না, লন্ডন থাকি। অয়, অয়। আচ্ছা, আচ্ছা, তো। অয়, তে রাখি দেই, দোয়া করিও। ভাতিজা, ইলা চাও কেনে বেটা? কুনটা কইবায় নি? ই সরল লাখান চাও কেনে আমার মুখে? চাচা, আমি সরল লাখান চাইরাম নি? আপনে কউক্কা চাইন। লাগের তো ওলা। চাচা রে বা, বিশ্বাস করো, জানে কর গলা ফাটাইয়া জুরে জুরে চিক দিয়া কান্দিতাম, বুঝছইন নি? ও কান্দলে বুক হালকা, কিতা অইছে? না, কান্দিতাম না, হ্যাঁ? কান্দিতাম না। যার গেছে মানবতা নাই, দুখ দরদ নাই, এ চকুর পানির মর্ম কিতা বুঝবো চাচা, কউক্কা চাইন? ও, ভাতিজা, এখান কথা কই, তুমার মন প্রাণ খুলিয়া হুনো। ইখানরে ফুত দুষাদুষি করিয়া কুনু লাভ নাই। বউত দিন পরে আমার ফুরিগুতার জ্ঞান বুদ্ধি খুলছে, ই বিয়াত তাইর মত আছে রে ফুরি। চাচা, হ্যাঁ? ও আসমান দেখরা নি? দেখরাম। কত উচাত না নি চাচা? লাগের কিতা একবারে নিচাত। মানে ধরা যাইবো চাচা। ও, এর লাগি মুই নিচাত মনো করি, আসমান নিচাত মনো করি, ধরি নিতে আছো না নি? বুঝছি। ভাতিজা, তুমার ব্রেইন কিছু শর্ট খাইলিছে, সমস্যা না, মনটা শক্ত করো, ঠিক অইযিবো, ঠিক অইযিবো। তাই কি? দোয়া করি, চাচার লাগি দোয়া করিও, চাচার ফুরির লাগি দোয়া করিও, চাচার চৌদ্দ গুষ্টির লাগি দোয়া করিও, হ্যাঁ? তাই কি রে? দোয়া করতাম। চাচা যাওগি রে বা, যাওগি, চাচা যাওগি। আমি সম্মান দেই রে বা, তুমারে সম্মান দেই রে বা, চাচা। তুই ক্যামেরার গুড়ি বেল পাই আমারে সম্মান না দিলে আমার কাট্টুশালীর কিছু যায় আয় নি, কিছু যায় আয় নি। আমার ফুরির কিন্তু মত আছে। কতদিন তো ফুরিরে বুঝাইতাম পারছি না, মানে ফুরি এমনি কি আর। টাটা করবো। আল্লায় টাটা বানাইবা ভাই, কাট্টুশালী চাচা। আল্লায় টাটা বানাইবা তো। আমার টাটা করতো না। টাটা করিয়া তুমি মারা যাইবায়। তুমি বাদ করিয়া তুমার লাশও, লাশ বিক্রি অইবো। বাদ ভরা লাশ বিক্রি অয়। তুমার লাশ আমি বিক্রি করিয়া নৌকা কিনমু, কিনিয়া নদীত চালাইমু নৌকা। হুঙ্গা তেরার ঘরো তেরা। কিতা বুঝলায় গো হাওয়া বেগম? তদবির, তকদিরর লাগি তদবির করা লাগে, বুঝছো নি? আটুই মা দুধ ভাত, গলাই মা খাটা, তার বাদে তুমি পাইতায় ফকির আলীর বাটা, বুঝছো নি? বাপে আর ফুরিয়ে লন্ডনি দামান পাইয়া একেবারে চাঙ্গো উঠি গেছো। কাস্টারর বাচ্চা, তুমি কিতা চাঙ্গো উঠছো না নি? তুমি তো চাঙ্গো উঠতে উঠতে একবারে চাঙ্গে বাসো উঠি গেছো। মাতে নাগরিয়া দোতে আর কাফে জগতে। তুমি তো সারা জগৎ কাফাইরায় গো ভিতরে ভিতরে খুশি অইয়া। আমারে তা হিকাইতায় নি। এরে, বেশি পদো উঠিও না। পরে দেখবায় দইর পাতিল ভাঙ্গি গেছে। দৌড় যা, দৌড় যা, কাস্টারর বাচ্চা, উডাটা দিস না। আম্মা, আমি একটু বিনা তারা বাড়ি থেকে আই। আচ্ছা গো মাই, যাও। অনো বও। বাবায় তুমার শুভ বিবাহর ধার্য করছে। শুভ বিবাহর ধার্য অইয়া হারলে ইবারি বাড়ি যাই না, লোমাই। মানুষে কটু কথা কয়। বুঝছো? বাবার মান সম্মানও আঘাত করতে পারে, বুঝছো? তখন ঘটনা অইলো, যাইতা চাইরা যাইবা, এনে অসুবিধা নাই, যাওয়ার লাগি আটকিছে না। একবার যাইতা যাইতা কি ঘটনা অইলো, তোমার বিয়ার কিনাকাটা হকলতা শেষ নি? তোমার যেটা লওয়ার দরকার? জি আব্বা, সবটা শেষ। মাশাআল্লাহ। ভাই। আনা মিয়া, কিতা অইছে? ভাই, বড় ধরনর একটা বেড়া লাগি গেছে ভাই। বেড়া? কিওর বেড়া? আমারে খুলিয়া কও। কাট্টুশ আলী ভাই। হ্যাঁ? ও দামান যে ফুয়া, হে কয়দিন আগে ও ফুবর গাঁর দোলা মিয়ার ফুরিরে দেখিলিছে। অনে তো ভাই, ই ফুরি আমার ই ভাতিজি থাকি আরো সুন্দর। অখন ফুয়ায় অনো মত দিলাইছে। অখন আমারে ফাটাইছে ভাই, আপনারারে না করতাম, বেজা করি মাফ চাইয়া, বালা করি বুঝাইয়া কইতাম যে আপনারা ই আশাখান বাদ দিলাইতা। মানে ই ফুরি না বিয়া করলে, হে কইছে বিষ খাইয়া মরি যিবো ভাই। আনা মিয়া, তুমি কিতা মাতরায় বুঝরায় নি? হে কিতা কাট্টুশ আলীর ইজ্জত লইয়া খেলাইলো না কিতা? কাট্টুশ আলী ভাই, হ্যাঁ? ভাবি, আপনারা ভাই আমারে ভুল বুঝইন না। আমি আমার সর্বাত্মক চেষ্টা করছি, কারণ ই ফুরি আপনার নায়, এগু তো আমার ভাতিজি, আমার ফুরি। আমি যথেষ্ট চেষ্টা করছি ভাই তারারে বুঝাইবার, কিন্তু ভাই তারা বুঝছে না, ফুয়াগু তারে বুঝাইতো পারেরও না। আমারে মাফ করি দিবা ভাই, ভুল বুঝবা না। ভাবি, আসসালামু আলাইকুম। ভাই, আসসালামু আলাইকুম। যাইরাম গিয়া। এরে, আমার তো মনো কয় তেরা মিয়ায় কুনু বেড়াছেড়া করছে ইনো। না আম্মা, তেরা ভাই ই ধরনর মানুষ নায়, তাইন ইলাখান কিচ্ছু করতা নায়। তুই কান্দস কেনে বেটি? তোর বাপ কিতা মরি গেছে নি? ইখান কই থাকি কই যায়, ইখান আমি দেখিয়া দিমু। আব্বা, আমিও বিয়ার লাগি তেরা ভাইরে বউত উল্টা সিধা কইছি। আমার মনো অয় তেরা ভাইর বদদোয়া লাগি গেছে। তেরার বদদোয়া লাগতো কেনে বে? তেরায় বদদোয়া দিলে তোর বিয়া ভাঙতো কেনে? তেরার লগে তোর কিচ্ছু আছিল না কিতা? এ, মাতস না কেনে বেটি? আব্বা, আমি লন্ডনি জামাই পাইয়া লন্ডনর আশায় তেরা ভাইর লগে বেইমানি করছি। এর লাগি আমার বদদোয়া লাগছে। কান্দিস না বেটি, কান্দিস না। ভুল তো আমারও অইছে। হে সহজ সরল মানুষ, তারে সবসময় দূর দূর চেয়ে চেয়ে করছি। তুইও তো কইতে পারতে, বুলে, "আব্বা, আমি তেরা মিয়ারে বালা পাই।" একবার কইছত নি? তোরে যেন আমি ডাকিয়া জিকাইলাম, ভুল তো গো মাই আমার নায়। আমি বাপ, আমি আমার দায়িত্ব পালন করছি, আমি তুমারে জিকাইছি। ই বিয়া দিবার আগে তুমার সিদ্ধান্ত আমি জানছি। কান্দিস না বেটি, কইলাম তো বাবা মরছি না, আমি অনেকে তারে লইয়া আইরাম। হে কই যাইবো, তারে ফেট ফেটা সিংলা দিওলা বাড়ি দিমু। কান্দিস না, বাবা যাইরাম। অনো গিয়া লইয়া আইরাম। কান্দন বন্ধ করো। লন্ডনি দামান গেছে, কিতা কিতা অইছে? তেরা মিয়া তো আমার আছে, আতর কান্দা দিগু আছে। ওগুরে তুমারে আইনা দিমু। কান্দিস না বেটি। আমি যাইরাম আর আইরাম। আমার চিন্তার কুনু কারণ নাই। তুমি চা বওয়াও। সিংলা দিয়া বাড়ি গিয়া তারে লইয়া আইরাম। তাড়াতাড়ি করি লইয়া আইও। অয়, আমার ছাত্তিটা কই? কান্দিস না রে মাই। তোর আব্বা তো গেছইন, কান্দিস না। হেয়া, মনটা লইয়া। এই গুলাম বাচ্চা গাছর তলে ঘুমায়। এই, বেহায়া মন, বেহায়া মন। তেরা মিয়া। এ তেরা মিয়া। তেরা মিয়া। এই তেরা মিয়া। এই কিতা অইছে বে? তেরা মিয়া, তোর থাকি আমার ফুরিরে আর কেউ ভালা পাইতো নায় রে। এ তেরা মিয়া, এ তেরা মিয়া।